เสาร์นี้ครับ ทอดไข่ใส่ไข่มดแดงครับ น้ำพริกกะปิ ผมโชว์ฝีมือเองครับ อันนี้ครับ แกงแม่ แกงไข่ใส่เส้นร่อน แกงแบบไทยๆ ครับ ใส่โตนน้ำ ก็มันก็กินกับข้าวเจ้าครับ มื้อนี้ครับ นี่เป็นสูตรใหม่ครับ เอาละพี่ เดี๋ยวเอามาตักเลย ไข่แม่ไข่กันเนี่ย จะตอนขึ้นมาถ่ายรูปนะ เนื้อเป็นเนื้อ อันนี้ก็แม่เฮ็ดครับ ทอดไข่ ใส่ไข่มดแดง ตักเขา ตักเขาได้ไหม โอ้ย คือเม็ดสวยเลย ของมันทอดครับ กับแกง สไตล์ไทยๆ อีกแม่อีกแล้ว ใส่กะทิ เอ๊ะ เดี๋ยวถ่ายรูปแป๊บนึงก่อน ลูกออกมากินแล้ว มาแล้วพ่อ ออกมาแล้ว ครับ นี่ข้าวเช้าครับ ทอดไข่ใส่ไข่มดแดง น้ำพริกกะปิครับ พร้อมแกงเผ็ดไก่แม่ครับ ใส่กะทิ ใส่วุ้นเส้น อิ่มแล้วข้าวปั้นนอนเลย ก่อนหมู่เลย บ้าน เมียวเมียวมาแล้ว เมียวเมียวมาแล้ว เฮ้ย เมียวเมียวใส่ โอ้ย นอนหลับๆ อยู่ก็ลุกขึ้นมาแล่นเลยนี่ มันมาแล้วพี่ มีใครอยู่ใส่มันบุญนะ เอาน้ำให้กินเด้อ จอกน้ำใหม่มาเด้อ มันบ่ไปกินน้ำร่วมกันกับซุมนั่น ซิมทอดไข่แม่อร่อยไหม ขาดที่ไหนไม่รู้เลย มันรถไฟมาหัก เดี๋ยวมาสิช่วง เพราะมันเดินดีไสมา มันออกไปหาข่อยอยู่บ่วะ ทอดไข่ใส่ไข่มดแดง มดแดงบ่หลายเลย เมนูแซ่บพริกกะปิ อาจารย์ติดลูกตัวครับ ครับ ผักยาว โหดมันเงี้ยนะ ตัวอีเมียวเขาเดียว ตัวอีเมียวเป็นไง เวลามันย่างกำลังกระสีไอ้พวก เมนูมาครับ แกงไก่แม่ กะทิครับ ใส่หมกโตนให้วุ้นเส้น ครับ จะหอมกะทิครับ นัวปลาแดก แดกด้วยนะ ถึงมือพอ า นี่เกลือ ขวดเนี่ย ก็ตีมากเลย ตั้งแต่เขาพี่น้อยมันมาขาย เสื้อผีกับแม่มันดี นั่งบ่ ยังบ่ ยังบ่ เดียว พี่น้อยนี่บ่ น้อยเกษตร พี่น้อยเกษตรผมนะ น้อยขายแบบข้าวโพดนี่ มาบ้านที่ยังนี่ ปีนี้ก็ปีไปย้ายมานะ ได้กำเดียวมัดเดียวนี่ 5 บาทมาบักพี่ ก็แบ่งเครื่องเดียวตำนี่ แซ่บแซ่บแกงจะโก้อยู่ ตำจะบักกอก ส่งเขาจำได้ทั้งนี้แต่นั่งอยู่นี่สิลูกได้ยินกันเนาะ ไปตลาด ก็ไปตลาดว่านี่ล่ะ มียาทั้งกินยาอยู่นี่ นั่นเป็นแบบนั่นสิ มันนั่นเลยไปซื้อ เขากินก้อนเขาว่าให้ค่ะ กินไม่ได้ต้องกินเขาก้อน ฟันเป็นไรแมวอ่ะ อีเมียวเมียวซั่นบ่ มันสิไปอีกแล้วพุ่น มาฮอดครับ ครับ ต้องเพิ่มอีกครับ แซ่บ แกงไก่แม่ คือเป็นเหลืองๆนี่เขา เอาแต่วุ้นเส้นแม่ เขานั่นตัว ตัวเก่ามื้อคืน แซ่บวุ้นเส้น มันลงในถัง แล้วก็ มันผิดหวังเลย พริกกะปิ เป็นเขาบ่แห้ง ตัว ทอดไข่ ใส่ไข่มดแดง เขาห้องซื้อมือเป็นเขาบ่แห้ง ซิมเลยนะพ่อ ซิมมาพริกกะปิให้ บักกะเสียท่าแล้วมัน แซ่บๆ แซ่บบ่ ใส่เงี้ยมันสมัคร ซิมแบบใจเย็น ต้องซิมใส่กับข้าว ว้า เออ กินกับข้าวเจ้า อยากกินบักกะเสีย ซื้อบักกะเสีย เจ้า แซ่บมันบ่ มาแซ่บผู้เดียว หวานเจี๊ยบ ชาติ ผ่าน เขาว่าหลักฐาน พริกกะปิเขาบ่เน้นเผ็ด คนไทยเขาจะตำพริกเขาสิซอยกัน แต่บักแข้งเขาตำให้มันเป๊ะ แข้งเขาตำเป๊ะๆ พริกเขาซอยใส่เอา คนภาคกลางเขาบ่กินเผ็ด แกงปลา โอ้ แบบที่มัน กินหมูได้ หมูได้ มันมักเผ็ดเด้ ไม่ แล้วข่อยยังใส่ดอกพริก สองสามหน่วย เจ้ามือตำบักถั่วแซ่บๆ จะคำหนึ่งแบบแล้วไง เอาแม่มากินอันนี้ เขาบอกว่าน่ะมาสิ ตายเมียไปเนี่ย มันต้องคำบ่ บ่ เขาหันมาใหม่ เขาเก็บมาทางไหนอยู่ เขาถึงรถสิ โอ้ อันขอเขาลืมข้าว บ้านตาเขาไปคุย เพื่อนหนูได้กินน้ำแน่ ยายสิง ยายสิงบ่ได้ยินว่าสิมา ถ้าจะกินเขา นอนอยู่ศาลากลางบ้าน เนาะ เขาไป เขาเจ้าไปก็หันหนึ่งเขา เขาก็หนึ่ง ยังเจ้าๆ เขาอยู่ ไปทั้งตัวไปเลย เพราะมันเป็นมาสิไปหานอนแล้วก็ว่า แหม ในเรียนหลอกหาหมู่เบิ่งเด้อ มันบ่ โอ้ย ม่วนกะเด้อ วัดระฆัง หมอลำแจกที่มาแต่ไสล่ะ หมอลำบ้านม่วง โอ้ย มันจะเสียบ่ หมอลำอยู่ มันก็หาหมู่มาเนาะ แต่หมู่ครอบครัวเดียวกัน เปิดมาเลย ดวงในตุลาเจ้ามีผู้เดียวก็ยังม่วนตายเลย ก็ยังสิมีสี่ห้าคนเนาะ เยอะกว่านี้ครับป้า ผู้หนึ่งลำอะ อายุ 75 เนาะ แม่เขียน สิบห้าพี่ไทยครับ ไปลำตลาดนี่ข่อย เต้นอยู่ดองๆ อยู่เนาะ หาท่าน ขอท่านคืออะไร ลำแล้วก็หาขันขอ หาขันขอลงมาตาราง ให้หลายคนเดี๋ยวตัว ได้น้ำแถม ให้น้อยน้ำหน่อยนี่ล่ะ หมดแล้ว คุณพ่อก็พอใจ พอใจเพิ่นว่าของเพิ่นเนาะ ถ่ายรูปลูกพร้อมว่าซั่น เพิ่นว่ากินแล้วถ่ายรูปพร้อม ดูดนี่ก็บอกมันตำมากิน ตำปวด โอ้ย ตำกิน พอแห้งมีไหม ขึ้น ออกกันหน้าก่อน เที่ยง บ่ได้ ปากกินบ่ได้ ปากมา เออ กินมาตรงนี้หลัง ตักนะ ตัก เห็นบ่ เบิ่งให้ผมนะ เห็นหัวผมบ่ เห็นบ่ครับ นี่นะครับ เด็ด เอาอยู่เป็นตัวหนังสือหมดเลย ไปถ่ายของน้องน้อย นะ ถ่ายหอดจะอ่อนกินเขาเนาะ ไปถ่ายของน้องน้อยเด้อ มันถึงจะหลายอยู่ ต้องไปเป็นคนตัวเป็นคน แซ่บครับ บ่บอกให้คนมาตัดให้เขาทัน นี่นะ มันก็กินทั้งผัวทั้งเมีย ข้าวเหนียวอย่างเดียว บ่ได้ ตอนนั้นคือน่าเขาด่าผมตัว คันลูกเฮ็ดแล้วแล้วเนาะ มันก็แต่ดูคนเนี้ย อันนี้เสียงเนี่ย บ่กินเนี่ย มันด่ามันเนี่ย นี่แม่มันถึงแล้วมันเป็นเหนียว ให้กินเลย เขาจะเอาคนนี้หมอว่าอาหารนี่ บ่หันบ่ฟัง ตาก็ไม่พอเขา บ่มัก บ่มัก ตะกี้พ่อแม่กินข้าวเจ้าให้ว่าซั่นเนาะ หุงกับหุงกับ ตัวเสียบ่ หุงกับหุงข้าวเหนียวเขาต้องกินน้ำเนี่ย หุงข้าวเจ้ากินอันนี้กับอันตำบักหุ่งกับป่นปลากับแกงหน่อไม้หายนี่ว่าซั่น บ่อยากข้าวเจ้า แนวกินบ่เข้ากัน ข่า ข่าเนาะ บ่กินกับข่าเนาะ ก็กินเนาะ มันบ่มีแนวกินนั่นเด้ บ่มีข้าว บ่มีข้าวเหนียวนี่ สาเหตุว่าขาดแคลนขาดน้อยเด้อน่ะ ก็ขาดแคลนน้อย แต่ไม่ได้กินน้อย อาจารย์นะ บ่กินไม่ได้ครับ ขาดแคลนขาดน้อย แต่เขาเพื่อกินข้าวเจ้า ข้าวเจ้าที่มึงงามงาม บ่อยาก นี่ค่ะคือ ที่แยกเป็น สมเด็จมันต้องซื้อ จะขายทานได้ ขายทำไมได้ ซื้อ มา มาขายของมาบ่รู้ เอาไปซื้อมาแต่สมเด็จ มาขายของมาบ่ มันอยู่ที่อันวันๆ เนาะ มันมาเสียอึดจักเสียข้าวเจ้า ท่านก็ว่าอึดว่าอยากสิตายนั่น อึดข้าวอึดน้ำ เอาเป็นน้อยๆ คือยอมเพิ่นนอน เพิ่นนอน เพิ่นนอน เมื่อกินข้าวเหนียวก็เลยว่าอึดข้าวไง ที่มันเขาเป็นว่าสอน ก็กินแต่ข้าวเจ้าอย่างเดียว ก็คือหนึ่ง เพิ่นนอน เติมเพิ่นนอน เขาบอกกันว่าท่อลงสีไงมันสูงอยู่ครับ มันอยู่ทางเขา ลงสีไงก็ตั้งในนอกเมือง เออ ก็ไปซื้ออันคนเด็ดเลย ไปฮอดไปเห็นท่อมันก็เบิ่งท่อมันแล้วก็มาบ้านมาคุยคือกันฟัง เออ ท่อนี่สิ แต่ก่อนหากินยากครับ พระเจ้า หากินยากเลยครับ นี่ใส่ น้ำดอก มันก็เฮ็ดคือกัน แต่ว่าเขาที่มันเสียงเนี้ย คือถามมันคืออันที่เนี่ย มันไม่ถึง คือเขาที่หนึ่ง ทางว่ากินกับไข่กับหมูนี่ ไปหน้าโน่นหน้า เขาที่หนึ่งมันหมายความว่าไงเขาที่หนึ่ง มันงามดี ฉะนั้นก็ซุมื้อเขาคุณภาพดี ที่หนึ่งคือดอก เขาเองเขาที่หนึ่งดอก ยังซื้อมาไม่ละ ไอ้เขาที่หนึ่ง แล้วเขาที่หนึ่ง เดี๋ยวผมเคยได้ยินสมัยนี้เขาที่หนึ่ง เดี๋ยวเขาหอมมะลิ พันนั่นพันนี่ทั้งตัว มันก็เป็นเขาที่หนึ่ง เขาที่ว่าหักจักเม็ดน่ะ เขาที่หนึ่ง เอาคัดเม็ดมัน เขาคัดเอา เขาเจ้าแดงเขาจ้าง มันเป็นเขาที่หนึ่งใช่ไหมเลย เขาเจ้ายังเขาจ้าง มันเป็นเขาที่หนึ่ง เขาร่วมกันเป็นมัดเม็ด เจ้าเลยกินเขาที่หนึ่งคนบอก เขาร่วม เอาแล้วบ้าน ทำกันมาเจ้าเลยกินเขาที่หนึ่งคนบอกเลย เออ มันคือมึง มันคือมึงว่าเขาที่หนึ่งเขาคัดมาแล้ว เขาคัดเกรด คัดเกรด ฮ้อนแล้วบ่ลูก เขาไปเขาค่ายทหารเขาองค์การเขา นี่ นี่ ร่วม กินน้ำนี่ เอาแล้วเขาไปถือ น้ำนี่ ไปกินเทื่อละสองซ้อน เว้าหยังคักแท้ข้าวเจ้านี่ โอ้ย กินจักเทื่อบ่ถึงสี่ถ้วย เออ ไปหาอ้ายว่าจังได๋ เว้าหมู่ฟังแหน่ เพราะว่าน่ะถามอยู่ ก็มากินอันนั้นอันนี้ เป็นไงล่ะ เป็นไง สิมาแล้วบ่เมียเพิ่น บ่ได้บอกถึง มันเขาคุยกันว่าไง ไปไส เขาลงจากการคนสิไปไสได้ ไปหยังกัน ไปทางพุ่นลูกก็ให้ มาทางพี้ลูกก็ให้ บ่ให้ไปไส เขาสิทำหยัง อาบน้ำในเข็บมันยังหนักเหมือนนอนสิบาดตายอยู่ คนปากันเนาะ คนเกลียดไปซื่อๆ เออ มันสิไปฮอดไส ว่าไปฮอดลูกเลย โอมโทรมาหัววัน แม่สอยว่า มาฮอดแล้ว สิส่งคนเมียไว้นี่ล่ะ ว่าซั่นเพิ่นว่า ห้ามปุ๊บ เขาไปอยู่นำเขา เอาลูก